สภาพไอ้หรอก กึ๊ดว่ามันได้กิ๋นดีอยู่ดี เพราะว่ามันสรรหา มันทำ แล้วกำถูกกับแม่เฒ่า ด่าแม่ผัว ตำหนิ กล่าวร้ายประณาม บ่มีความยินดีต่อใผสักคน ก็เลยต๋ายจากจาตินั้น อี่ป้ออี่แม่ ต๋ายจากจาตินั้น ต๋ายไปปุ๊บ ไปเกิดเป๋นเปรตล่ะ เป๋นเปรต บ่มีส่วนบุญ บ่มีกุศล บ่มีสิ่งไหนมารองรับ บ่มีสิ่งไหนตี้จะมาฮับเอามันไว้ ก๋ายเป๋นเปรต ต๋ายไปบ่ได้กิ๋นหยังอะ ทุกขเวทนาแสนลำบาก อยู่ 100 ปี๋ อยู่ 100 ปี๋ กำนั้น เมื่อภพจาติเกิดมาแหมครั้งนึ่ง มันก็ได้ไปเกิด มันย่ำได้ไปก๋ายนะ นางนันทาเนี่ย ก๋ายเป๋นเปรตวิสัย ขอส่วนบุญตี้ไหนก็บ่ได้กิ๋น ใผก็หื้อมันบ่ได้ เพราะมันบ่เจื้อเรื่องบุญเรื่องบาป เมื่อนั้นนันทิเสนก็กลับจาติมาเกิด เปิ้นทำบุญไว้นักก็เลยมีเงินมีทอง ครั้งนั้น เปิ้นก็ได้เกิดเป๋นป้อก๊าเกวียนนี่นะ คือป้อก๊างัวล้อบ้านเฮาเต๊อะ อี่ป้ออี่แม่เนาะ เป๋นป้อก๊างัวล้อ ป้อก๊างัวตางนะ เป๋นนายหัวหน้า หรือว่าเป๋นนายฮ้อย ไปไหนเอาผางลางใส่หลังงัวหื้อนะ นุ่ง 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 นำทีมไป 100 กว่าเล่มเกวียน มีลูกน้องเป๋นร้อย เอาผ้า เอาแพร เอาพันข้าวสาร เอาหอม ปลาแห้ง เกลือ ต่างๆ ไปขายต๋ามบ้านต๋ามเมือง ถ้าไปจอดวางขายเนี่ย คนก็มาลุมซื้อกั๋น อุปมาเหมือนกับป้อก๊ากาดนัด สมัยบ่าเดี่ยว เอ๊ะ เต๊อะ อี่ป้อแม่ กึ๊ดผ่อเต๊อะ เหมือนป้อก๊ากาดนัด จะมีหัวหน้าเหียคน ทั่วสารทิศก็มาก๊ามาขายตวย นันทิเสนก็กลับจาติเอามาเกิดเป๋นคน ครั้งนึ่ง นันทิเสนก็เดินตางไป เดินจากเมืองนึ่งไปหาเมืองนึ่ง คล้ายๆ เหมือนว่า จากลำปางไปเชียงรายเนาะ จากเชียงรายไปเชียงใหม่อีกอะ ไปไหนก็เป๋นเดือนๆ ก็จะปิ๊กเข้าบ้าน ในครั้งนั้น เดิน สมัยมันมีหนตางเนาะ อี่ป้ออี่แม่เนาะ มันไม่มีหนทาง ไม่มีมรรคะ ไม่มีถนนที่ลาดยางมะตอย เป๋นเข้าป่าเข้าห้วยไป เอาล้องัวไปลุงลุงลังลังกั๋นไป ในครั้งนั้นไปจอดตี้ป่าดงดิบ ป่าดงดิบกว้างใหญ่ เป๋นถนนกว้าง ลานกว้าง แต่ก็มีเก๊าไม้สีเหล้าเก๊ากำ มีแสงสว่างหลอดมา มีแสงสลัวสลัว ใก้จะมืดแล้วลูก ใก้จะมืดก็ปดงัวตางกั๋น อี่ป้ออี่แม่ ปดงัวตางงัวล้อ เป๋นป้อก๊า เกวียนนึ่งขายพริกแห้ง เกวียนนึ่งขายเกลือ เนี่ย เปิ้นหื้อขายซ้ำกั๋นลูก เกวียนนึ่งก็ขายผ้าขายครัว เกวียนนึ่งก็ขายข้าวสารหอม สิ่งหมู่เนี่ย ก็ไปปดงัวตาง ในขณะนั้นนายฮ้อย หรือว่านายนันทเสน นายนันทเสนก็ใก้จะนอน ใก้จะนอน ปอดี ปอดี อี่ป้ออี่แม่ สูมาเต๊อะ เปิ้นว่าปวดหนัก หรือว่าใค่ถ่าย นี่เนาะ ใค่ขี้ ใค่กิ๋นข้าวสูมาเต๊อะ ก็เข้าไปอยู่ในป่า ไปนั่งในป่า สักปื๊ดมีเสียงเดินมาตางหลัง เดินมาตางหลัง ก็นั้นก็ได้ยินเสียงว่า พี่ พี่จ๋า ไอ้น่ะ ในธรรมบทนะ เอานี่อู้ต๋ามในธรรมบท พี่จ๋า ได้ยินเสียงหนูเรียกไหม ได้ยินเสียงน้องเรียกไหม พี่ พี่ นายนันทเสนก็เหลียวไปผ่อ ตกใจ๋ อี่ป้ออี่แม่ โอ้ ขี้บ่ตันสุดได้ ตกอกตกใจ๋ก็เลยเอามืออุ้มหน้าอุ้มต๋าว่า เธอเป็นใคร นี่นะ อย่างมาน่าเกลียดน่ากลัวขนาดนี้ ร่างก๋ายผอม ดูขี้ข้างอย่างขวดแต๊ เขี้ยวตังลุ่มมีสองซี่ ตังบนมีสองซี่ ยาวเหมือนเขี้ยวหมูป่า มีผมปกร่างก๋าย ผ้าคว่ำมีใส่ เนื้อหนังดำ เล็บยาว เขี้ยวโซ่ง โหยหวนอยู่หั้น วอยวอยวอยฮ้อง พี่ พี่จ๋า อยู่หั้นน่ะ โหยหวนทุกขเวทนา เหม็นสาบเหม็นสาง ตัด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  หูดังปอจะแตก นันทเสนก็เลยถามว่า เธอเป็นใคร ถ้าเป๋นปีศาจ เป๋นอะหยังต่างๆ อย่ามาหลอกมาหลอนฉันเลย เฮาบ่ได้ฮู้จักกั๋น เฮาบ่ได้อันมาตวยกั๋น หรือว่าเฮาบ่ได้เกี่ยวข้องหยังกั๋น นางเปรต นางนันทาเปรตก็เลยว่า พี่จ๋า อย่าเพิ่งตัดรอน อย่าเพิ่งตัดคำนี้จากใจข้าพเจ้า ต๋อนนี้น้องทุกขเวทนา เป๋นเมียของปี้นะก๋ายเนาะ เป๋นเมียตี้ไหน บ่มี ฉันบ่เกยมีเมีย ฉันยังบ่ได้เมีย ในอดีตชาติ เราเป็นสามีภรรยากัน แต่น้องได้ต๋ายไปเป๋นเปรต เพราะกรรมของน้อง นึ่ง บ่เกยทำบุญ บ่เกยทำตาน เกยกิ๋น ด่าป้อด่าแม่ บ่เจื้อหลักศีลหลักธรรม หันตุ๊เจ้าพระสงฆ์ต่ำน้อยต้อย จะว่าหื้อเปิ้น บ่เกยเจื้อ น้องก็เลยมาฮับความลำบาก ทุกขเวทนาโหยหวนอยู่หั้น ว่าหนูไม่มีเสื้อผ้าอาภรณ์ หนูไม่มีเครื่องรับรองนี่นะ เสื้อผ้าเครื่องรับรองก็คือ นึ่ง มีเกิบใส่ มีผ้าปกห่ม ใจ๊แต่ผมตั๋วเก่า อันเน่าอันเหม็น มีแมงไต่แมงตอมปกเนื้อปกก๋าย ปิดร่างก๋าย ผมยาวสับหลับไป ผอมอย่างดูกเดินได้ละ มีแต่เนื้อหนังหุ้มไว้ ทุกขเวทนาว่า ขอเต๊อะ ขอจ้วยเหลือ หาผ้าหาครัวหาหยังใส่หื้อหนูเจม หื้อน้องใจ๋ซิม พี่ทำ เธอจะเอาอะหยัง นางเปรต ในเกวียนของฉันน่ะ มีปะเล่อ เธอไปหยิบเอาเลย มีผ้า มีอาหาร มี เธอจะเอาหยัง เธอไปเอาเลย นางนันทาเปรตตอบว่าจาใด อี่ป้ออี่แม่ นางนันทาเปรตก็ว่า พี่จ๋า ในอย่างที่พี่พูดมา น้องไม่สามารถจะไปหยิบจับหรือว่าเอาอะหยังได้จากตี้อ้ายได้บอก จากผู้เป๋นสามีเดิมเกยบอก เถิงว่าน้องไปจับปุ๊บ ทุกอย่าง อาหาร สิ่งเครื่องนุ่งห่มจะก๋ายเป๋นทรายฮ้อน จะก๋ายเป๋นแกลบ จะก๋ายเป๋นผงเถ้าธุลี เป๋นไฟเผาตั๋วน้อง น้องสามารถจะได้ฮับได้เลยส่วนตี้ต้านได้บอก ผู้เป๋นพี่ได้บอกเนี่ย ตี้อ้ายตี้เป๋นสวามีเก่าได้บอก น้องสามารถจะฮับได้ บริโภคได้ นุ่งได้ ทะลงส่งห่มตั๋วได้ แล้วจะหื้อฉันเนี่ยจาใด นันทิเสนก็เลยถามว่า จะให้ตัวพี่นี้ทำเช่นไร เธอจักได้มีเสื้อผ้าอาภรณ์ มีร่างกายอันสมบูรณ์ มี น่ะ อันร่างกายเป๋นปกติมาเหมือนเดิม จ๋ำไว้นะ สิ่งตี้ปี้ได้ทำ บุญของปี้น่ะ ส่งหื้อมา ทรัพย์สินของปี้นี่มีนักมีหลาย ปี้ก็ทำบุญมาตลอด ถ้าว่าต่อจากนี้ไป ถ้าพบเจอผู้ทรงศีล พระพุทธเจ้าก็ดี พระปัจเจกพุทธเจ้าก็ดี พระอรหันตเจ้าก็ดี ภิกษุสังฆเจ้า สาวก สามเณร แม้กระทั่งอนาคาริกะ คือบุคคลตี้ถือศีลใส่ผ้าขาวก็ต๋าม คนตี้มีศีลห้าครบ ปี้ยกตานละหื้อเขา ละหื้อปี้อุทิศส่วนบุญมาหาน้อง น้องก็จะได้ส่วนบุญตี้ปี้นี่ทำหาน้องได้ นางได้ยิน นันทเสนได้ยินอย่างอั้นปุ๊บ เป๋นอย่างนั้นเหรอ เพราะว่าตลอดตี้ผ่านมา แม่นว่าจะไปก๊าไปขายไหน กูปี้ก็เยียะมาตลอด แต่บ่ได้ฮับทราบว่าเธอนี่ได้ฮับส่วนบุญกุศลในอดีตจาติ เพราะต่างคนต่างต๋ายกั๋นมาแล้วลูก แล้วจะหื้อเยียะจาใด เมื่อนางได้บอกอั้นก็เข้าใจ๋ปุ๊บ แล้วก็นางเปรต นันทาเปรตก็เลยบอกว่า คืนนี้หื้อปี้อย่าพักนอนตรงนี้เลย หื้อออกจากตรงป่าดงดิบนี่ หื้อออกจากป่าใหญ่นี่ไป ออกไปเต๊อะ เดินไป ให้ขับเคลื่อนกระบวนเกวียน ออกจากตี้ตรงนี้ เพราะว่าแหมสักบึดเนี่ย ฝนห่าใหญ่ห่าหลวงจะตกลงมา มหาเมฆจะตั้งขึ้นมา ฟ้าผ่าอสุนิบาตจะพาดลง ตรงนี้น้ำจะท่วมไหลนอง หื้อออกจากตรงนี้ ขอหื้อเจื้อกำนางบอกเต๊อะ เพราะนางอยู่ตี้นี่ นางฮับความลำบากมานักละ มาอยู่ตี้ป่าดงดิบเนี่ย คล้ายๆ เหมือนแพะเมืองผี อี้เต๊อะ อี่ป้ออี่แม่เนาะ อย่างตี้เกยอู้หื้อฟังในธรรมน่ะเนาะ ธรรมเรื่องว่าอันถุงข้าวดวนน่ะนะ หลงอยู่ตี้แพะเมืองผีเนี่ย ไปไหนบ่ได้ หื้อออกไปเต๊อะ นันทิเสนเศรษฐีก็เลย นันทิเสนป้อก๊า เศรษฐีในจาติก่อน เป๋นป้อก๊าแหมจาตินึ่ง นันทิเสนป้อก๊าก็เลยบอกหื้อลูกน้องบริวารออกจากตรงนั้น ว่าถ้าเหตุการณ์นี้เป๋นจริง ถ้าว่าเกิดฝนตั้งเข้าหรือฝนตกมาตัดนี้ แสดงว่านางเปรตนี่เป๋นเมียมันในจาติแล้วแน่นอน บ่ผิดตี้มันมาบอกแน่นอน ถ้าว่าสัจจะมันมี หรือว่าความอนุเคราะห์ตี้มันบอกในปุเรชาติ ในปุเรชาติตี้ผ่านๆ มามันบอกได้ สิ่งนี้ก็คงจะเป๋นความจริง เขาก็ปากั๋นขับเคลื่อนออกจากตรงนั้น อี่ป้ออี่แม่ เมื่อขับเคลื่อนออกไปหั้นปุ๊บ ป๊นจากป่านั้นปุ๊บ เกิดฝนขึ้นมาแต๊ เกิดฝนใหญ่ลมหลวง โต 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 ถ้าว่าอยู่ตรงนั้น นันทิเสนบอกลูกน้องบริวารน่ะ ถ้าเราอยู่ตรงนี้คงจะไม่เหลือละ สิ่งตี้เอามา เกือเป๋นลำเกวียนก็คงจะยั่วไปละ พริกแห้งเป๋นลำเกวียนก็คงจะออกงอกหมดอะ หอมเป๋นลำเกวียนก็คงจะออกงอก ผ้าแพ ผ้ากาสี ผ้าไหม ผ้าอะหยังหมู่เนี่ย คงจะเน่าหมด ถ้าฝนตกใส่ เพราะบ่มีตี้ตาก จะเอาตี้ไหน จะเอาแหวผ้าเนี่ยเป๋นร้อยๆ แหวมาตากเนี่ยเป๋นร้อย บ่ได้ เพราะผ้ามันนัก ข้าวสารก็คงจะใก้หมด โอ้ เป๋นว่านางเปรตนี่ได้อู้แต๊ นางเปรตนี่ได้อู้จริง คงจะเป๋นเมีย หรือว่าภรรยาในอดีตจาติแต๊ ก็เลยรุ่งแจ้งรุ่งเจ๊ามา ออกขบวนเกวียนกั๋นมา ก็ได้นิมนต์หันพระภิกษุสามเณรบิณฑบาต ก็เลยนิมนต์ไหว้ ขอนิมนต์พระผู้ทรงศีลจงรับบาตรของข้าพเจ้า ข้าจะอุทิศถึงนางเปรตตี้มาบอกข่าวแก่ข้า ตี้มาเตือน มีความอนุเคราะห์มาบอกแก่ข้า จื้อว่านางนันทาเปรต ขอให้รับส่วนบุญ เห็นโล เมื่อรับส่วนบุญอุทิศปุ๊บ นั้นนันทิเสนก็หยาดน้ำอุทิศส่วนบุญ ตกลงแม่ธรณีรับทราบ นางเปรตก็ได้รับส่วนบุญ อี่ป้ออี่แม่ จากตี้บ่ได้กิ๋นหยังก็เริ่มมีอาหารเข้ามา อาหารติ๊บเข้ามา ชะโลมลงมาเป๋นแสงระยิบระยับ มาชะโลมก๋าย เนื้อหนังก็ตุ้ยปี๋หมี่มันขึ้นมา ผมหน้าร่างก๋ายตี้เหม็นสาบคาวสาบสางก็ดีขึ้นมา มีความหอมขึ้นมา นี่ มีความหอมขึ้นมา หอมกลิ่น หอมก๋าย หอมสลาบ เดี๋ยวในวันพูกอาตมาภาพจะมาอู้เรื่องข้าวติ๊บน้ำติ๊บ 10 ประก๋านเนาะ อี่ป้ออี่แม่เนาะ วันพูกจะมาอู้ต่อในเรื่องนี้นะ อันนี้จะอู้เรื่องนี้ไปก่อน ข้าวติ๊บน้ำติ๊บ 10 ประก๋าน ตี้เฮาได้ฟังตุ๊เจ้าก้า ได้ฟังโฆษกเปิ้นอู้น่ะ ขอหื้อได้ก๋ายเป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋านเนี่ย อาตมาภาพวันพูกจะมาอู้หื้อฟังว่ามีหยังพ่อง 10 ประก๋าน อี่ป้ออี่แม่จะได้ฟังในวันพูก เมื่อนางนันทาเปรตได้รับส่วนบุญกุศลแล้วปุ๊บ ชะโลมทั่วร่างก๋าย เกิดความอิ่มเอิบอิ่มเอมใจ๋ขึ้นมา มีความสุข ตุ้ยปี๋หมี่มันขึ้นมา ก็เหาะจากในป่าน่ะ หลุดป๊นจากในป่าหั้นปุ๊บ มาเข้าฝัน หรือว่ามาหานันทิเสน จากตี้ไปแหมเมืองนึ่ง ก็เลยว่าก้มขอบคุณ ก้มกราบว่า ผู้เป๋นสวามีเจ้าพี่จ๋า น้องได้มาขอบคุณ น้องได้มากล่าว ขออนุโมทนาสิ่งตี้เจ้าปี้ สิ่งตี้พี่ได้ทำไว้สำหรับน้อง บุญกุศลนี่น้องได้รับชั่วนี้ละ ถ้าว่าบุญน้องยังมีกรรมอยู่ น้องก็จะใจ๊กรรมหื้อหมด ละเกิดมาแหมจาติ น้องจะเป๋นคนตี้ทำบุญ ตั้งสัจจะวาจ๋าไว้ มีเนื้อหนังดังทองคำ ในชั่วขณะนั้นนะ เนื้อหนังดังทองคำ จุ่มเนื้อเย็นใจ๋ เป๋นเตวดา ในชั่วขณะนั้น อยู่ได้ 7 วัน ก็ปิ๊กไปเป๋นเปรตอยู่นะ อี่ป้ออี่แม่ หื้อมันหมดกรรมลูก เพราะกรรมตี้ว่าได้ด่าป้อด่าแม่ด่าภิกษุสงฆ์น่ะ ได้ 100 ปี๋ อยู่แหม 500 ปี๋ กว่าจะหลุดป๊นจากตรงนั้น นี่ หลุดป๊นจากตรงนั้น ก็ได้มาเกิดเป๋นคน ได้มาเกิดเป๋นคน แล้วก็ได้สร้างบุญกุศล เนี่ย จะต่อไป มันจะเป๋นบุญกุศลจะอั้น อี่ป้ออี่แม่ บุญน่ะ บุญคือหยัง ทำแล้วเกิดความสุขใจ๋สบายใจ๋ ทำแล้วมีความอบอุ่นใจ๋ มีความสุข อี่ป้ออี่แม่ยกมือไหว้ใส่บาตร ยิ้มแย้ม นี่คือว่ามีความสุข ได้หื้อของคนตี้เปิ้นคนตุ๊กข์คนยาก คนมาหาขอตาน หื้อแล้วเฮามีความสุข อันนี้เรียกว่าบุญ อานิสงส์อยู่ตรงไหน อานิสงส์คือ เฮาตานแล้วเปิ้นได้ใจ๊ นี่ เฮาตานผ้าเหลืองผ้าไตร สามารถจะก๋ายเป๋นสิ้นเป๋นเสี้ยได้หมดนะ อี่ป้ออี่แม่ บ่ใจ้ว่าเอาสิ้นเอาเสี้ยไปตานวัดอย่างเดียวนะ จริงๆ ตุ๊เจ้าฮับนี่ผิดนะ เปิ้นฮ้องว่าวัตถุอนามาตย์ ฮับสิ้นฮับเสี้ยอยู่หมู่นี้ มันบ่ใจ้เสี้ยงของอันอัฐบริขารตุ๊เจ้า สิ่งตุ๊เจ้าตี้จะฮับได้ และจะก๋ายสภาพเป๋น หื้อหมู่เปรตได้ฮับก็คือหยัง ผ้าเหลือง ผ้าไตร บาตร ธรรมคอก กล่องเข็ม แปรงสีฟัน ยาสีฟัน นี่ เครื่องชำระก๋าย นี่เรียกว่า เครื่องอุปโภคบริโภคตี้ใจ๊สำหรับภิกษุ เกิบจ้อง อย่างหมู่นี้เรียกว่า เปิ้นฮ้องว่าเรียกว่ายานเนี่ยนะ ยานยนต์ก็คือหยัง เกิบนี่เปิ้นฮ้องว่ายาน จริงๆ มันพาหนะคือยานนะ เดี๋ยวจะได้อู้ในวันพูกเนาะ เรื่องข้าวติ๊บน้ำติ๊บ 10 ประก๋าน อันนี้คือสิ่งตี้บริสุทธิ์ ตานแล้วตุ๊เจ้าได้ใจ๊ นี่ ก็ย่อมจะเป๋นสิ่งตี้ดี อี่ป้ออี่แม่ตานผ้าตานครัวได้ก็จริงๆ ก็ตานได้ แต่มันถูกนะ จริงๆ มันถูก ตุ๊เจ้าไหนมันได้ใส่ซิ่น ตุ๊เจ้าไหนมันได้ใส่เสื้อ ตุ๊เจ้ามันได้ใส่เตียวสะดอเนาะ สิ่งตี้มันได้ใจ๊หมู่นี้จะสามารถปรับแปรสภาพก๋ายเป๋นเครื่องติ๊บไปเถิงญาติกา ตี้เป๋นเปรตนะ ตี้ป้อแม่เฮาต๋ายมันได้เป๋นเปรต เป๋นผีแต่มันได้เป๋นเปรตนี่ก็เขาก็ได้ฮับส่วนบุญของเขาอยู่แล้ว แต่ว่าตี้เป๋นเปรตได้ ปะเท่ากับเปรตวิสัย ต๋ายไปแล้วมันมีหลายอย่างลูก เป๋นภูต เป๋นผี อย่างว่าวิญญาณนี่คือผี อย่างป้อแม่เฮาต๋ายถ้ามันได้เป๋นเปรตนะ มันได้ทำกรรมหนักอย่างไว้ เปรตวิสัยมี 16 อย่างก่อน เปรตตี้มีสภาพลักษณะจะอี้ เปรตลักษณะจะอี้ โอ้ มีนัก ถ้ามาอู้นี่นะ อี่ป้ออี่แม่มันนัก อู้ต๋ามอู้ก็จ๋นปอกั๋วปู๊น ลักษณะเปรตมี 16 อย่างเนี่ย มีแหม 20 ปายกว่าอย่าง แยบยลออกไป อยู่ขอบฟ้าจักรวาล อยู่ต๋ามวัดวาอารามวัดห้าง อยู่ต๋ามถนนหนตางป่าจ๊าก็มี นี่เรียกว่าเปรตนะ ตี้ว่าเขารอฮับส่วนบุญนะ เขาจะได้บุญต๋อนอั้น ได้บุญเมื่อครั้งตี้เฮาทำบุญไปหื้ออั้นนะ ตี้ เพราะเขาบ่ได้สะสมบุญไว้ อย่างตี้อู้หื้ออี่ป้ออี่แม่ฟังน่ะ เขาบ่ฮู้จักธนาคารบุญ ธนาคารบุญคืออะหยัง ก็คือวัดสี่สถาน สำนักปฏิบัติ อันเนี้ยเรียกว่าธนาคารบุญ ถ้าธนาคารเงินคือหยังเนี่ย ตังออมสินกา กสิกร ธ.ก.ส. กรุงไทยเนี่ยเรียกธนาคารเงิน เขาฝากไว้ ใผฝากไว้ คนนั้นมีสิทธิ์ถอน คนใดบ่ฝากไปถอนเปิ้นเหรอ ล้านเปิ้นก็บ่หื้อนะ บาทเดียวเปิ้นก็บ่หื้อ 10 บาทเปิ้นก็บ่หื้อ บ่มีตางอะเนาะ อี่ป้ออี่แม่ แม่นก่อ เฮาบ่ได้ฝากไว้ เฮาบ่ทำบุญไว้โลด ใผจะไปถอนเฮาได้ เฮาฝากได้ เฮาถอนได้ ดอกเบี้ยมันก็ออกมาลูก แม่นก่อ ฝาก 100 ปี๋นึ่งเฮาบ่ไปถอน ดอกเบี้ยก็ออกมาเนาะ 50 ตังค์พ่อง บาทพ่อง อย่าเฮาทำบุญไว้ อี่ป้ออี่แม่ ฮอมบันไตบันเหนือ มีก๋านมีงานวัดวาอาราม ตานนั่นตานนี่ มันก็งอกเงยออกมาโลด อาหารติ๊บ มันอัศจรรย์เหมือนกับเห็ดนี่ เหมือนกับเห็ดตี้มันออกคนเดียวต๋ามธรรมชาติ ใผเอาเจื้อไปหว่านมันก็เห็ดหอบมีแล้ว เห็ดด่าน เห็ดลม ใผมันไปหว่านเจื้อของมันเนาะ มันก็เป๋นสปอร์ เป๋นสเปิร์ม ออกมาคนเดียวมา บุญก็เหมือนกั๋น เฮาบุญไว้ บุญก็เหมือนกับอี่ป้ออี่แม่หว่านไว้นะ ตี้อาตมาภาพได้อู้หื้ออี่ป้ออี่แม่ฟังจะเข้าใจ๋ก่อ มันก็อี่ป้ออี่แม่ทำบุญเนี่ย ตักบาตรทำบุญ ถือศีลภาวนา เปิ้นยกจ่อฟ้า ตานวัดตานวา ปอยหลวงปอยรามไหน หันตุ๊เจ้าพระสงฆ์ได้ทำบุญ หันคนตุ๊กข์คนยากทำบุญ เหมือนกับอี่ป้ออี่แม่ได้หว่านไว้แล้วปุ๊บ มีใผหันนะ มีใผหันสักคน อย่างกับเจื้อเห็ดเนี่ย หน้าแล้ง อี่ป้ออี่แม่ไปผ่อกั๋นในแฟะในป่า โอ้ อันนี้เป๋นฮากเห็ดด่านโล อันนี้เป๋นฮากเห็ดถอบโล มี ไม่ใช่ เถิงฝนตกมาฤดูก๋าลตี้มันความชุ่มเย็นมาเถิง มันก็ผุดดอกออกใบของมันมา บุญก็เป๋นจาอั้น อี่ป้ออี่แม่ ตี้อี่ป้ออี่แม่ทำไว้นะ ปู๊นไปอยู่บนสวรรค์ ไปอยู่บนจั๊นฟ้า ไปอยู่บนตี้วิมาน รองรับหั้นลูก อยู่หั้นนะ เมื่อเฮาจับจิตต๋ายปู๊น ปู๊นมันจะฟูขึ้นมา ปุ๊กปัก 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 คนใดหว่านนัก คนใดหว่านนัก มันก็ออกนัก เปิ้นว่า หว่านพืชเช่นไรก็ได้ผลเช่นนั้น อย่างเฮาหว่านผักบุ้งกา หว่านก้าเจื้อ ก้าเจื้อฟิก เจื้อฟิกกา เจื้อเต้าแตง เฮาหว่าน 20 เม็ด มันก็ออก 20 เม็ด แล้วมันก็ออกเครือ เครือมันไป มันก็ปอกกระแดกหั้น มันก็ออกใบแหม ออกยอดแหม โป่งยอดมันก็ไปแหม มันก็เป๋นจาอั้น อี่ป้ออี่แม่ มันเถิงเวลา เมื่อเฮาดับจิตต๋ายก็อั้น จะไปหันก๋องเอาโลนขนโขหั้นน่ะ เอาโตโตโต จะเอาอะหยัง จะกิ๋นอะหยัง กิ๋นเสี้ยง ใจ๊บ่เสี้ยง เสวยบุญบนสวรรค์เสี้ยง ลงมาเกิดในโลกมนุษย์ บุญน่ะก็ส่งมาโย้นแหม มันส่งโย้นจาใด เปิดธุรกิจมีก๋านเจ๊ง เปิดก๊าเปิดขาย มีใผมาโกงมากิ๋น นี่ อยู่บ่ได้ ได้หวยเหีย ซื้อหวยก็ได้หวย ซื้อแซก็ได้แซ เพราะว่าหยัง เฮาหว่านไว้นัก แล้วก็บุญนั้นมาสมทบโลด บุญเก่าตี้เฮาได้สร้างไว้มันมาสมทบโลด หื้อเฮาได้ใจ๊วิด ขาดตี๋นขาดมือ ปอกิ๋นปอใจ๊ เนี่ยเรียกว่าบุญ อี่ป้ออี่แม่เข้าใจ๋ก็บ่เข้าใจ๋หมดเน่อ เนาะ อาตมาภาพก็อู้ไปต๋ามตี้ได้ศึกษา ได้ฮ่ำได้เฮียนมา อาจจะผิดแผกกับครูบาอาจ๋ารย์ตี้เปิ้นได้เตสน์ได้อะหยัง หลายๆ รูปหลายๆ องค์เนาะ กำสอนหรือกำอู้เนาะ ก็จะเป๋นประมาณตี้ว่าเปรียบเทียบหื้ออี่ป้ออี่แม่ได้ฟัง มันก็จะเป๋นตี้อั้นว่าบานออกมา ปูมเต้าก็เป๋นเต้า ปูมแตงก็เป๋นแตง นี่ มันจะไปเป๋นปูมโอ จะไปเป๋นป้าวก็เป๋นไปบ่ได้เนาะ แต่ว่าบุญนี่มันสามารถอันตรธานได้นะ เมื่อเฮาดับจิตต๋าย อี่ป้ออี่แม่ ดับจิตต๋ายมรณะ ไปอยู่บนสวรรค์จั๊นฟ้า เฮาทำบุญไว้โลด หลับต๋าปึ้ง เปิ้นฮ้องเหมือนจะมีต้นกาลพฤกษ์อยู่ อยากกิ๋นเต้าลุ่มเต้าลอยมา แหม อยากกิ๋นแตงแตงลอยมา อยากกิ๋นลาบลาบลอยมา อยากกิ๋นซาซาลอยมา ลูกหลานเขาบ่ได้ตาน เมื่อยังเป๋นยังคนเขาบ่ตานมาหื้อ เฮาก็บ่สนใจ๋ เพราะว่าของเฮามีนักโลด เสบียงบุญข้าวห่อเฮามีนัก มันมาตอบมาแตนโลด มันมีหั้นโลด เถิงเวลาอยู่ได้หั้น อยู่บนเสวยสวรรค์ตี้อู้หื้ออี่ป้ออี่แม่ฟังต๋อนตี้ว่าเตวดาตกสวรรค์มาเกิดนั่นน่ะ เถิงเวลาลงมาเกิดแหม 10 ปี๋อะ โอ้ บุญตั๋วนัก ไปเกิดในต๊องในครรภ์คนตี้มีบุญ ได้เกิดในครรภ์ในต๊องคนตี้มีบุญ เปิ้นมีบุญอยู่แล้ว เฮาก็จะได้มาเป๋นลูกเป๋นเต้า เฮาบ่ใจ้ว่ามาเกิดเป๋นลูกคนนั้นคนนี้ อยู่ในวงศ์วานย่านเครือเดียวนะ อี่ป้ออี่แม่ บ่ใจ้ติ๊ก เถิงจะไปถามเมื่อถามหมอคนนั้นมาเกิด คนนี้มาเกิด อันนั้นเป๋นความสบายใจ๋ จริงๆ เฮาอาจจะบ่ได้เกิดนี่ก็ได้ คนตี้บ่ทำบุญ คนตี้ทำบุญพ่อง บ่ทำบุญพ่อง บ่เจื้อในบุญ อาจจะได้ไปเกิดตี้เอธิโอเปียก็ได้ แมงดำๆ แดงๆ น่ะ อยู่ตางทะเลทรายน่ะ บ่มีข้าวกิ๋นน่ะ สูมาเต๊อะ กิ๋น สูมาเต๊อะ กิ๋นขี้งัวขี้ควายหั้นก่อ ไปผ่อในเฟซบุ๊กก็ได้ ไปผ่อเต๊อะ ในสารคดีหยังก็ได้ ตี้ดำๆ แดงๆ ขี้ปุ๋มอะป้ออะแป้น่ะ รอส่วนบุญ รอเปิ้นมาแจก รอตางก๋านมาหื้อข้าวหื้อน้ำ อันเนี้ย อาจจะไปเกิดปู๊นก็ได้ คนตี้บ่สร้างบุญกุศล ได้เกิดในประเทศไทยก็ได้ จะไปเกิดในประเทศตี้ทุรกันดารก็ได้ ไปเกิดตี้ประเทศใหญ่ๆ กว้างๆ ประเทศอังกฤษฝรั่งตี้เมืองผู้ดีก็ได้ เป๋นเจ้าจ๊างเจ้าม้ามหาเศรษฐี มีเงินมหาศาล อันนี้คนตี้เกิดมามีเงินทองของใจ๊ล้นเต้าล้นเหลือน่ะ เพราะว่าเปิ้นได้สร้างบุญกุศลของเปิ้นไว้โลด หมู่นี้ก็มาสมทบกับบุญ ก็มาสมทบ เถิงเวลาลงมาเกิดละ บุญบนสวรรค์ก็ใจ๊หมดกำเตี้ย สิ่งนั้นก็จะตวยมาหา เฮาก็สร้างแหมเปิ้นว่า สร้างกรรมใหม่ใจ๊กรรมเก่า อย่างหลวงพ่อจรัญว่า สร้างกรรมใหม่ เฮาก็มาใจ๊กรรมเก่า เฮาต้องสร้างกรรมดีแหมจาตินี้ ห้ามสร้างอกุศลกรรม กุศลาคือกุศละตี้เป๋นกุศล กุศลตี้เป๋นผลดี อกุศละก็คืออกุศลตี้เป๋นอกุศละ คือเป๋นสิ่งตี้บ่ดี เฮาสร้างอันใดก็เปรียบเทียบไว้ เปิ้นหื้อเกิดมาเป๋นมนุษย์ เตวดายังไหว้วอนใค่มาเกิดเป๋นมนุษย์ ถ้าจะหมดบุญจากสวรรค์ เตวดาจะปากั๋นไชโยโห่ร้องนะ โอ้ ยินดีขนาดนัก ขะใจ๋ ขะใจ๋ลงไปเกิด จะได้สร้างบุญสร้างกุศล เพราะเตวดาบ่สามารถจะมาปฏิบัติธรรมได้นะ เพราะยังตั๋วเสวยอาหารทิพย์อยู่ เตวดาฟังธรรมได้ก็ฟังได้เต้าอั้นน่ะ มีความสุขก๋ายสุขใจ๋ แต่บ่สามารถจะมาฮับกุศลตี้จะมาจ้วยเหลือคน อันนี้บ่ใจ้นะ เฮาอู้ต๋ามซื่อ คนตี้เปิ้นทำ หรือว่าคนตี้เปิ้นอยู่กับสิ่งหมู่นี้ สิ่งศักดิ์สิทธิ์หมู่เนี้ย เปิ้นฮ้องว่าบางทีมันก็เป๋นเตวดาจั๊นตี้เป๋นรุกขเตวดา ทุกเตวดาตี้ว่าจั๊นต่ำ เตวดาตี้ฮักษา เขามีตึงบุญและบาป บาปเขายังไปไหนบ่ได้ และบุญก็คือหยัง ได้จ้วยเหลือคนไป นี่ มาสิงสถิต มาแฝงในร่าง เปื้อจะหื้อสร้างบุญ เนี่ย นี่เขาก็ใค่สร้างเหมือนกั๋น ถ้าคนตี้มีกรรมหรือว่ามีอะหยังต่อกั๋นต่ออั้นน่ะ จะได้มาสืบกั๋นได้ บางคนไปเป๋นเจ้าป้อเจ้าแม่ คนตี้เปิ้นมีองค์ คนก็เป๋นร้อยเป๋นปัน บางคนเปิ้นยังบ่ได้เป๋น เนี่ย เพราะอะหยัง เปิ้นมีบุพกรรมร่วมกั๋นมา เปิ้นก็ไปฮักษา คนตี้มีบุญร่วมกั๋น ไปถามเมื่อถามหมอไปฮักษา มันก็หาย ถ้าบ่มีบุญร่วมกั๋น แม้แต่ไปโรงพยาบาล หมอใหญ่จั๊นดีก็จะ มันก็บ่หาย คือบ่มีบุญร่วมกั๋น บ่ได้สร้างร่วมกั๋นมา บ่ได้สร้างกฐินผ้าป่า บ่ได้ทำบุญตวยกั๋นมา เปิ้นว่าเจ้านี่ดีขนาดไปสำนักคนใดไปก็หาย ตั๋วไปยังบ่หาย เพราะว่าหยัง ไม่เคยมีบุญร่วมกั๋น ไม่เคยสร้างบุญร่วมกั๋น มันก็ไปได้ก็เต้าอั้นน่ะ ก็ฮับกรรมตั๋วเก่าไป ฮับทุกขเวทนาตั๋วเก่าไป เป๋นๆ ค้างๆ อยู่หั้น จ๋น นตี้สุดก็คือต๋ายไปเนาะ อี่ป้ออี่แม่เนาะ อย่างตี้อู้หื้ออี่ป้ออี่แม่ฟังน่ะนะ เพราะว่าอาตมาภาพจะเข้ารายก๋านแค่ 50 นาที เพราะว่ามันยังงานศพก็ยังมีอยู่เนาะ อี่ป้ออี่แม่เนาะ เหลือเวลาอยู่ตี้ สาม สี่ ห้า หก อ่ะ 6 นาที ถ้าใผจะโทรก็ได้เนาะ ใผจะโทรก็ได้ พ่องข้องก็ง่อม ใค่โทรหา จะอู้แหมสัก หื้อมันเถิง 50 นาที อี่ป้ออี่แม่เนาะ ก็จะไปงานศพต่อ เพราะศพเสียวันตี้ 4 ปู๊นก่อน นี่เข้าแตนอาจ๋ารย์มหาชาติพอดี งานศพก็มาขวางหน้าเนาะ ปกติก็เต๋มชั่วโมง เต๋มชั่วโมงนะ อี่ป้ออี่แม่เนาะ เฮาบ่ละบ่ขาดสถานีก็ดีละ ใผจะโทรมาอู้มาจ๋า หรือว่า โอ้ อาจ๋ารย์อู้ก็เข้าใจ๋ดีลูก สอนใจ๋ดี อาจ๋ารย์อู้ก็ม่วนไปอย่าง ก็ได้เนาะ หรือจะมีข้อสงสัยหยังถามกั๋นได้ในเรื่องบุญเรื่องกุศล ก็อู้กั๋นได้จ๋ากั๋นได้ เป๋นเรื่องความสุขตางก๋ายตางใจ๋เนาะ อี่ป้ออี่แม่เนาะ สาธุ โยมแม่บัวไข กราบนมัสก๋านเจ้า เจ้า เป๋นอำเภอเนาะ เป๋นอำเภอ อำเภอหยัง เป๋นวัดแหมอ ตากแดดอย่าละอ่อนแล้วว่ะ เป๋นอำเภอเมืองลำปางอะมา เป๋นขี้หมูกพระอาจ๋ารย์เอ๋ย โอ้ย ฮักษาเนี่ย ฮักษาตั๋ว แล้วก็เมาหัวปั๋นหยังก็เปิ้นโยกเปิ้นหยังนี่ โอ้ย เพราะน้ำมันแหม ก๋านโคะก๋านโขงนี่กิ๋นหยังก็ก๋านเอานี่ เมาหัวนี่ อาจ๋ารย์ ฮะ หัวล่ม เมาหัวนี่มันได้ แม่บ้านเฮานี่เป๋นสี่ราย วันนั้นไปหาหมอพร้อมกั๋นนี่ เออ แม่ไปแม่กิ๋นยาเนี่ย โอ้ ไปหาหมอแม่ตรวจสุขภาพ กั๋วเรื่องเลือดเรื่องลมนะช่วงนี้ แต่อย่างตี้คนได้ไปฉีดยาโควิดหั้น เปิ้นก็ออกมาขอโต้ษอยู่นะ เพราะว่าทีมเลือดตันกั๋นนักขนาดนั้น มันเป๋นผลข้างเคียง บ่เอาแม่ก็ฉีดหรอก กะ เออ กั๋ว เอายาก็บ่ใค่ไปหรอกกั๋ว เอ้า ไปกั๋วหยังนี่ พามาแล้วหมดอันนี้ ฮักษาเนี่ย ฮักษาตั๋วนะแม่เนาะ หายไวๆ เนาะ สาธุ สาธุแม่ เจ้า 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 สาธุเนาะ ฮักษาเนี่ย ฮักษาตั๋ว ฮักษาเนี่ย ฮักษาตั๋วเด้อ ยายบัวไข น่ะ คนเฒ่าแล้ว ถ้าว่าเล่นน้ำตวยละอ่อนปี๋ใหม่ก็ว่าไปอย่าง มาเป๋นหวัดหน้าฮ้อนนี่ เต้อม่วนเด้อ ขี้มูกใสหน้าฮ้อนนี่นะ มันเหมือนหน้าหนาว สาธุ อี่ป้ออี่แม่เนาะ ตะกี้ใผโทรมาแหม ยายแก้วจ้า ยายพิมพ์จ้า ตะกี้หันสดมา ต้องแต่ง ต้องแต่งน่ะ มันโจนกั๋นเนาะ ใผจ้า สาธุ โยมแม่ยายแก้ว ไปเจียงใหม่เจ้ากะ ไปเจียงใหม่เจ้ากะ ไปเจียงใหม่ตวยเจ้า ไปเจียงใหม่ตวยแม่เพ็ญศรีเจ้ากะ เออ ไป แม่ไป เออ แม่เพ็ญศรีไปคนเดียวล่ะ ไปสองผัวเมียเปิ้นนะกะ เออ น่าหันเปิ้นลงเฟซ เออ สาธุเนาะ เออ เปิ้นก็โทรมากั๋นไหน แม่ว่าแม่ไป แค่นั่งรถไก๋เจ็บแอวอะ พระอาจ๋ารย์ เออ น่ะ ไอ้แม่ เฒ่าๆ น่ะ มันตึงอย่างว่าน่ะ จะไปเร่งอย่างคนหนุ่มก็ตึงอิดอะ น่ะ เสียไปแล้วคุ้มแล้วน่ะ มันขากลับมา โอ้ มันอย่างมั่มเสียจะเสีย เออ มันนักเนี่ย นักตั๋วมันไอ้แม่เนาะ ถ้ามันนั่งรถเมินน่ะ น่ะ แม่นน่ะ นั่นน่ะ เออ ธรรมะเปิ้นมาเด้อ เข้าใจ๋ดีเด้อ เออ สาธุ ไอ้แม่ นั่นจะเอี้ยกับมันตึงสไตล์ใผสไตล์มันแฮะ เสน่ห์กาหลงนี่ โอ้โห ตึงจะเนี่ย เออ สาธุ เออ สาธุ ดี ดี นี่นะ ดีกา เข้าใจ๋ดี สาธุ สาธุเนาะแม่เนาะ อ่ะ สาธุ เจ้า สาธุ เจ้า เนี่ยเนาะ เข้าใจ๋ เข้าใจ๋ แม่เป๋นก๋ำลังใจ๋เน้อ สาธุ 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 โยมแม่นะ ตังบ้านสันทรายน้อย เจ้า สาธุ แล้วจะกะ วันตี้ 4 เปิ้นหมายความว่าลูกเปิ้นอยู่ไก๋ อ๋อ ลูกเปิ้น บ้านนี้เปิ้นเอาไป แต่วันนี้ล่ะ อันนั้นเปิ้นต๋ายเมื่อ 28 เนาะ เพราะว่าลูกเปิ้นอยู่ไก๋ เปิ้นรอนี่หน่อย อ๋อ ไปงานท่านอาจารย์ก็คืออันเตรียมกั๋นเหรอ งานแต่งงานท่านมหาสมชาติอะ เข้าใจ๋ที่เราปากคนโตนี่ใจเอา มีหลาย เข้าใจ๋แล้วเหรอ มีหลายเรื่องนะ อู้มา ส่วนมากจะอู้เรื่องเก่ามาซ้ำนะ แล้วก็บ่ได้เปิดหน้าไมค์ทีตวย ถ้าเปิดหน้าไมค์ทีก็กั๋วเปิ้นรำคาญนะ เปิ้นละวน เปิ้นก็ฟังธรรมะ เปิ้นก็ม่วน ครับ ดีละ เข้าใจ๋ดี ได้ธรรมะก็ดีอะ สาธุ สาธุ โยมแม่เน้อ เจ้า เจ้า สาธุ สาธุ เอา โชคดีนะอาจารย์เน้อ สาธุ รักษาสุขภาพด้วยนะเจ้า สาธุ อ่ะ ธรรมะหยิบยกมาเป๋นต๋อนเป๋นต๋อนนัก อี่ป้ออี่แม่มาอู้นะ อาตมาภาพนี่จะชอบค้นคว้า ตี้เขียนไว้เป๋นข่าวก็มีประมาณ เดี๋ยวมาอู้นี่ก็มีประมาณ หลายเรื่องหลายรส มีตึงเรื่องแต๊นะ เรื่องนิทานสอนใจ๋ นิทานในธรรมบท นิทานชาดก เอามาอู้หื้ออี่ป้ออี่แม่ได้ฟังได้เข้าใจ๋ รุ่นนี้ก็มีแก่ธรรมะนะ อันน่ะ วันพูกเฮาจะได้ฟังกั๋นในเรื่องข้าวติ๊บน้ำติ๊บ 10 ประก๋าน มีอะหยังพ่อง ตี้อี่ป้ออี่แม่ได้ตานไว้ มันจะเป๋นของติ๊บจาใด มันจะเป๋นได้วะ มันจะเป๋นจริงวะ มันมีในข้อบาลี มีในหลักธรรม วันพูกจะเอามาตี๋ตื่นหื้ออี่ป้ออี่แม่ได้ฟัง จะได้เข้าใจ๋นักกว่านี้แหม นี่ อันนี้วันนี้อู้เรื่องก๋านตานผัวกับเมีย บางคนจะไปเจื้อว่า ตานแล้วบ่ได้ แต๊ๆ เขากั๋วต๋ายอ่องอย่า บ่ได้มันจะมาเอาไปอยู่ตวยอะ ผัวมันมาเอาอยู่ตวย ก็ยามตะเมินตั๋วยังฮักกั๋น กิ๋นตวยกั๋น บ่ได้กิ๋นข้าวตวยกั๋นยังโขด เนี่ยนะ บ้านน้ำเข้า เซาะหาไก่ได้กะเล่า ลูกเมียรอกิ๋นข้าวแหม อย่าต๋ายไปต้านข้าวหากั๋ว กั๋วมันเนี่ยหยังเนาะ สาธุโยมแม่ เจ้า สาธุโยมแม่อ้อยเน่อ เจ้า ถามโอ้เป้านี่ฟัง เออ โบ๊ะตวยฟังตวย แม่น้อยนี่เปิ้นเป๋นแม่ก๊า เปิ้นมีอันงานทำนี่ บ่เดือดร้อน ยายอ้อยนี่ บ่เดือดร้อนแจ้ว เดือดฮ้อนนี่เดือดอยู่ แต่บ่เดือดร้อน เดือดฮ้อนนี่ ฮ้อนนี่บ่เดือด มีพัดลมก่อ ฮะ มีพัดลมเหรอ มีพัดลม มีอันไหนเนี่ย เมื่อคืนก็สุดนอนไว้ในห้องแอร์เนี่ย เออ เข้าท่าแต๊ มันมีห้องแอร์แล้ว คนเฒ่าสมัย สาธุนะโยม เออ เย็นแต๊ นี่ก็จะติดสักวันก่อน เอ๊ะ หันเปิ้นติดกั๋น ตั๋วแต๊ๆ อากาศติดแต๊ก็บ่ได้ หมูหนาว สาธุนะโยมแม่เน่อ เจ้า แม่เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ สาธุ เจ้า สาธุ อ่ะ อี่ป้ออี่แม่ได้ฟังกั๋นไปเนาะ เวลาไล่ก้นเข้ามา เวลาไล่ก้นเข้ามา ได้สรุป ได้ข้อคิด ได้ข้อความเข้าใจ๋เนาะ อย่างว่าตะกี้ ไปกั๋วมัน ผัวต๋ายไปแล้วครับ หื้อตานหา นี่หยังตะเมินตั๋วยังฮักกั๋น ตานหาบ่ได้หย่ง ไปตานตุ๊เจ้าเปิ้นเป๋นคนนั้นอุทิศ กั๋วมันมากำแขนกะ ก็ตานได้หมด อี่ป้ออี่แม่เนาะ มันมีผิดมีผลอย่างเก่า บางคนมันเจื้อว่าเปิ้นกั๋ว อี่บ่ได้ กั๋วต๋ายละห่างงาม บางคนนะ มันต๋ายไปละ นี่ ขนาดฮูปเอาห้อยฝา เบนหน้าต่ำฝาเนี่ย ไปมาผ่อหน้ากู อี่โล ต๋ายไปละ เอ้ย สวัสดีอี่ป้ออี่แม่เน่อ เดี๋ยวจะไปงานศพก่อน เวลาใก้ก้นตุ๊เจ้าเปิ้นมา ข้างหื้อเปิ้นรอเน่อ เจริญพร สวัสดีเน่อ ต๋ายละห่างงาม บางคนนะ มันต๋ายไปละ นี่ ขนาดฮูปเอาห้อยฝา เบนหน้าต่ำฝาเนี่ย ไปมาผ่อหน้ากู อี่โล ต๋ายไปละ เอ้ย สวัสดีอี่ป้ออี่แม่เน่อ เดี๋ยวจะไปงานศพก่อน เวลาใก้ก้นตุ๊เจ้าเปิ้นมา ข้างหื้อเปิ้นรอเน่อ เจริญพร สวัสดีเน่อ ต๋ายละห่างงาม บางคนนะ มันต๋ายไปละ นี่ ขนาดฮูปเอาห้อยฝา เบนหน้าต่ำฝาเนี่ย ไปมาผ่อหน้ากู อี่โล ต๋ายไปละ เอ้ย สวัสดีอี่ป้ออี่แม่เน่อ เดี๋ยวจะไปงานศพก่อน เวลาใก้ก้นตุ๊เจ้าเปิ้นมา ข้างหื้อเปิ้นรอเน่อ เจริญพร สวัสดีเน่อ ต๋ายละห่างงาม บางคนนะ มันต๋ายไปละ นี่ ขนาดฮูปเอาห้อยฝา เบนหน้าต่ำฝาเนี่ย ไปมาผ่อหน้ากู อี่โล ต๋ายไปละ เอ้ย สวัสดีอี่ป้ออี่แม่เน่อ เดี๋ยวจะไปงานศพก่อน เวลาใก้ก้นตุ๊เจ้าเปิ้นมา ข้างหื้อเปิ้นรอเน่อ เจริญพร สวัสดีเน่อ ต๋ายละห่างงาม บางคนนะ มันต๋ายไปละ นี่ ขนาดฮูปเอาห้อยฝา เบนหน้าต่ำฝาเนี่ย ไปมาผ่อหน้ากู อี่โล ต๋ายไปละ เอ้ย สวัสดีอี่ป้ออี่แม่เน่อ เดี๋ยวจะไปงานศพก่อน เวลาใก้ก้นตุ๊เจ้าเปิ้นมา ข้างหื้อเปิ้นรอเน่อ เจริญพร สวัสดีเน่อ ต๋ายละห่างงาม บางคนนะ มันต๋ายไปละ นี่ ขนาดฮูปเอาห้อยฝา เบนหน้าต่ำฝาเนี่ย ไปมาผ่อหน้ากู อี่โล ต๋ายไปละ เอ้ย สวัสดีอี่ป้ออี่แม่เน่อ เดี๋ยวจะไปงานศพก่อน เวลาใก้ก้นตุ๊เจ้าเปิ้นมา ข้างหื้อเปิ้นรอเน่อ เจริญพร สวัสดีเน่อ ต๋ายละห่างงาม บางคนนะ มันต๋ายไปละ นี่ ขนาดฮูปเอาห้อยฝา เบนหน้าต่ำฝาเนี่ย ไปมาผ่อหน้ากู อี่โล ต๋ายไปละ เอ้ย สวัสดีอี่ป้ออี่แม่เน่อ เดี๋ยวจะไปงานศพก่อน เวลาใก้ก้นตุ๊เจ้าเปิ้นมา ข้างหื้อเปิ้นรอเน่อ เจริญพร สวัสดีเน่อ ต๋ายละห่างงาม บางคนนะ มันต๋ายไปละ นี่ ขนาดฮูปเอาห้อยฝา เบนหน้าต่ำฝาเนี่ย ไป ไปมาผ่อหน้ากู อีโล ต๋ายไปแล้ว เอี่ย เน่อ สวัสดีอี่บ่อี่แม่เน่อ เดี๋ยวจะไปงานศพก่อน เวลาใก้ก่อน ตุ๊เจ้าเปิ้นมาข้างนึ่งเปิ้นรอเน่อ เจริญพร สวัสดีเน่อ